హాయ్ గాయ్స్, దిస్ ఈస్ షో టు యూట్యూబ్ ఛానల్. ఈరోజు మనకి టాపిక్ వచ్చేసి త్రో చెక్ లేత్ మిషన్ అనమాట. ఆల్రెడీ మీకు ప్రీవియస్ వీడియోస్లో చెప్పాను నేను. ఫోర్ జాస్ చెక్ది లేత్ మిషన్ ఎలా ఉంటుంది, దాన్ని అవుట్ ఎలా తీస్తారు, అవన్నీ కూడా నేను ప్రీవియస్ వీడియోలో ఆల్రెడీ ఎక్స్ప్లెయిన్ చేశాను మీకు. ఎవరైనా తెలియని వాళ్ళు ఉంటే ప్రీవియస్ వీడియోలో వెళ్ళి చూడొచ్చు. ఈరోజు వచ్చేసి మనం త్రో చెక్ లేత్ మిషన్ గురించి అయితే తెలుసుకుందాము. ఓకే గాయ్స్, టాపిక్లోకి అయితే వెళ్ళిపోదాము. ఇది త్రో చెక్ లేత్ మిషన్ అనమాట. ఇప్పుడు మనం చూసేది న్యూటెక్ రాజ్కోట్ కంపెనీ వాళ్ళది. ఇది వచ్చేసి హెడ్ స్టాక్, ఇది వచ్చేసి టైల్ స్టాక్ అనమాట. టైల్ స్టాక్ స్పెండిల్, ఇది అంటే స్పెండిల్ ఉంటుంది దీని లోపల, చూడొచ్చు మీరు. టైల్ స్టాక్ స్పెండిల్ ఇది వెనక్కి ముందుకి మూవ్ అవుతూ ఉంటుంది. అలాగే ఇది వచ్చేసి లాకింగ్ లీవర్ అనమాట. ఆ టైల్ స్టాక్ స్పెండిల్ అనేది ముందుకు వెళ్లకుండా లాక్ అయిపోయి ఉంటుంది. అలాగే ఈ బోల్ట్ చూసారుగా, ఇది వచ్చేసి మనకి అడ్జస్ట్మెంట్ బోల్ట్ అనమాట. అంటే సెంటర్ రైట్ సైడ్కి కానీ లెఫ్ట్ సైడ్కి కానీ మూవ్ అవడానికి. ఇది ఎందుకు యూజ్ అవుతుందంటే మనకి ఏమైనా టేపర్ జర్నల్ చేసేటప్పుడు, ఆల్రెడీ మీకు ప్రీవియస్ వీడియోస్లో నేను చెప్పాను టేపర్ జర్నల్ ఎలా ఉంటుంది అనేది. అది ఇక్కడ నుంచి అంటే చెక్కి దగ్గర నుంచి ఇక్కడికి మైనస్ పాయింట్ రావాలంటే కనుక దాన్ని జరుపుకున్నట్లయితే ఆటోమేటిక్గా మైనస్ పాయింట్ అయితే వస్తుంది మనకి. అది కూడా మీకు ఒకసారి ఎక్స్ప్లెయిన్ అయితే చేస్తాను నేను. అలాగే ఇది వచ్చేసి మనకి త్రో చెక్ అనమాట. ఇది రివర్స్ జాస్లో ఉంది. ఇప్పుడు చూడొచ్చు మీరు, దీంట్లో 3 చెక్స్ ఉంటాయి. అలాగే ఇది వచ్చేసి మనకి బెల్ట్ లివర్. అలాగే ఇది వచ్చేసి పుల్లీ అనమాట. దీంట్లో 3 స్టెప్స్ ఉన్నాయి మనకి. స్పీడ్ లిమిట్ కోసం ఈ పుల్లీని అయితే యూజ్ చేస్తాము. ఇది వచ్చేసి మోటార్ పుల్లీకి సంబంధించింది. ఇది వచ్చేసి మోటార్ పుల్లీ మీరు కింద చూసేది. అలాగే ఇది వచ్చేసి మనకి అడ్జస్ట్మెంట్ అనమాట. అంటే బెల్ట్ అడ్జస్ట్మెంట్ చేసుకోవడానికి, అంటే ఎప్పుడైనా అరిగిపోయినప్పుడు కానీ లేదంటే లూజ్ అయిపోయినప్పుడు కానీ ఆ బోల్ట్ అనేది అయితే మనం లూజ్ చేసి గట్టిగా ఫిక్స్ చేసినట్లయితే మనకి టైట్ అవుతుంది. సో బెల్ట్ అడ్జస్ట్మెంట్ కోసం అయితే దాన్ని యూజ్ చేస్తారు. అది 2 సైడ్స్ ఉంటుంది. ఇది వచ్చేసి గార్డ్ మనకి. ఇవి వచ్చేసి గేర్స్ అనమాట. ఈ గేర్స్ ఉంటుంది మీకు ఆల్రెడీ ప్రీవియస్ వీడియోలో ఎక్స్ప్లెయిన్ చేశాను నేను. సో ఎవరైతే తెలియని వాళ్ళు ఉంటే నా ప్రీవియస్ వీడియోలో చూడండి. ఇది వచ్చేసి సెల్ఫ్ లివర్ కట్టేసింది మనకు ఆల్రెడీ. సెల్ఫ్ చక్రాలు కట్టేసి ఉన్నాయి. అలాగే చూసుకున్నట్టయితే మనకి థ్రెడ్డింగ్ చార్ట్ అయితే కనిపిస్తుంది. నేను ఆల్రెడీ మీకు చెప్పాను, దీనికోసం అయితే ఒక సెపరేట్ వీడియో అయితే చేస్తాను. అంటే ఏ గేర్స్ కడితే ఏ థ్రెడ్డింగ్ పడుతుంది అనేది కూడా మీకు అయితే ఎక్స్ప్లెయిన్ చేస్తాను ఈ థ్రెడ్డింగ్ చార్ట్ గురించి. మామూలుగా అయితే చూద్దాము. ఇది వచ్చేసి మనకి 0.5 నుంచి 7 mm వరకు అయితే మనకి పిక్చర్స్ ఉన్నాయి. ఇది వచ్చేసి 0.5, 625, 0.75, 1 mm, 1.25, 2 mm, 2.5 ఇలా పిక్చర్స్ అయితే ఉన్నాయి. వచ్చేసి ABCD అని గేర్ వీల్స్ అనమాట. ఇవన్నీ గేర్ వీల్స్ కోడ్. ఇది వచ్చేసి మనకి మీరు చూడొచ్చు. ఈ పైన కనబడేది మనకి ఏ గేర్ అనమాట. ఇది వచ్చేసి B. అలాగే ఇది వచ్చేసి C. ఇది వచ్చేసి మనకి D అనమాట. అంటే ఏ గేర్లో ఏ సెట్లో ఏ గేర్ అయితే ఉందో మనకి ఆ పిచ్గా అనుకుంటే అది మనం మ్యాచ్ చేసుకోవచ్చు. ఇది వచ్చేసి మనకి లివర్. అంటే సెల్ఫ్ అనేది బ్యాక్ సైడ్కి మూవ్ అవ్వాలనుకుంటే కనుక లివర్ని కిందకి వేయాలి. లేదు సెల్ఫ్ అనేది మనకి ఫ్రంట్ సైడ్కి మూవ్ అవ్వాలనుకుంటే కనుక గేర్ అనేది అయితే మనం పైకి అయితే వేయాలి. ఈ గేర్స్ గురించి అయితే మీకు సెపరేట్ వీడియో అయితే ఒకటి చేస్తాను నేను. అలాగే ఇది వచ్చేసి మనకి బ్యాక్ గేర్ అనమాట. బ్యాక్ గేర్ పిన్ లాకింగ్ ఉంటుంది, అది కూడా చూపిస్తాను మీకు. చూడొచ్చు ఈ చెక్కి అయితే ఇప్పుడు రన్ అవుతుంది స్టార్టర్ వేసినట్లయితే. అలాగే ఇది బ్యాక్ గేర్ లివర్. ఈ లివర్ని కనుక లాక్ చేసినట్టయితే ఆ చెక్కి అనేది అయితే మనకి మూవ్ అవ్వదు. ఇప్పుడు లాక్ చేశాను. సో ఈ చెక్కి అనేది మూవ్ అవ్వట్లేదు. సో ఈ లాక్ని అయితే ఓపెన్ చేసినట్లయితే మనకి చెక్కి అయితే మూవ్ అవుతుంది. ఇది ఆ లాక్ వచ్చేసి మనకి బ్యాక్ గేర్. ఆ బ్యాక్ గేర్ మనం ట్యాప్ సెట్స్ ఏదైతే ఉంటాయో, ట్యాప్లు ఏదైతే ఉంటాయో ట్యాప్లు తిప్పేటప్పుడు అయితే మనం యూజ్ చేస్తాము. అలాగే ఇది వచ్చేసి స్పెండిల్. ఇది టూల్ పోస్ట్. ఇది వచ్చేసి ఐరన్ కటింగ్ టూల్. దీన్ని మనం సైడ్ టూల్ అంటాము. ఏమైనా ఐరన్ కటింగ్ చేయడానికి అయితే మనకి యూజ్ అవుతుంది ఇది. ఇది వచ్చేసి టూల్ లాకింగ్ హోల్స్ అనమాట. అలాగే ఇది వచ్చేసి కాంపౌండ్ రేస్ట్ మనకి. ఇది మనకి ఎక్కువగా డిగ్రీస్ మ్యాచ్ చేయడానికి అయితే మనకి యూజ్ అవుతుంది. ఈ రేస్ట్ అనేది మనకి ముందుకి వెనక్కి మూవ్ అవుతుంది. అలాగే ఇది వచ్చేసి మనకి టూల్ పోస్ట్ మూవింగ్ రేస్ట్ అనమాట. ఈ రేస్ట్ మనకి ముందుకి వెనక్కి మూవ్ అవుతుంది, చూడొచ్చు మీరు. దీని లోపల స్పెండిల్ ఉంటుంది. ఆ స్పెండిల్ ద్వారానే అది ముందుకి వెనక్కి అయితే మూవ్ అవుతుంది.
ఇది వచ్చేసి మనకి బెడ్ రెస్ట్ మొత్తం మూవ్ అవ్వడానికి. ఆ బెడ్ రెస్ట్ మూవ్ అవ్వకుండా ఇది లాకింగ్ లివర్ అనమాట. అది లాక్ చేసినట్లయితే ఆ బెడ్ అనేది మనకి మూవ్ అవ్వదు. ఇది వచ్చేసి ఆయిల్ ఇండికేటర్ పాయింట్ అది. అలాగే ఇక్కడ మనం చూసుకున్నట్లయితే డిగ్రీస్ ఉన్నాయి మనకి 0, 10, 20 అని. ఇది ఆ బోల్డ్ లూజ్ చేసి మనం ఆ డిగ్రీ అయితే మనం మ్యాచ్ చేసుకోవచ్చు. మనకి కాంపౌండ్ రేస్ట్కి అయితే మనకి ఒక లైన్ కనిపిస్తుంది. అలాగే 10, 20 డిగ్రీస్ అయితే కనిపిస్తున్నాయి. సో ఆ రేస్ట్ని మనం తిప్పుకొని డిగ్రీస్ అయితే మనం మ్యాచ్ చేసుకుంటాము. అది కూడా మీకు ఎక్స్ప్లెయిన్ చేస్తాను నేను. ఇది వచ్చేసి టూల్ పోస్ట్ లాకింగ్ లివర్ అనమాట. చూడొచ్చు మీరు, నేను లాక్ చేసాను. అలాగే గేర్స్ చూసుకున్నట్లయితే మనకి ఇది వచ్చేసి మనకి న్యూట్రల్. ఇది వచ్చేసి ఇప్పుడు మనం కింద వైపుకి అయితే అందాము. ఒక నిమిషం, ఇప్పుడైతే పైకి అన్నాము. ఈ పైకి అంటే ఈ రేస్ట్ సెల్ఫ్ అయితే మనకి మూవ్ అవుతుంది. ఇది లాకింగ్ లివర్ అనమాట, సెల్ఫ్ లాకింగ్ లివర్. అది లాక్ చేసినట్లయితే మనకి లివర్ అయితే మనకి సెల్ఫ్ అయితే మనకి మూవ్ అవ్వదు. మోటార్ రన్నింగ్లో ఉన్నప్పుడు మాత్రమే మూవ్ అవుతుంది. అలాగే ఇది స్పిండిల్. ఆ స్పిండిల్ లాకింగ్ కూడా మనకి రేస్ట్ మొత్తం మూవ్ అవ్వకుండా ఉండడానికి అయితే మనకి యూజ్ అవుతుంది. ఇప్పుడు చూడొచ్చు మీరు, ఇది లాక్ చేసాను ఆల్రెడీ. ఇప్పుడైతే ఇదైతే మూవ్ అవ్వదు, ఇది మూవ్ అవుతుంది. చూడొచ్చు మీరు ఫ్రంట్ రెస్ట్ అనేది. టూల్ పోస్ట్ అయితే మాత్రం మూవ్ అవుతుంది, కానీ మొత్తం పోస్ట్ అయితే మాత్రం మనకు మూవ్ అవ్వట్లేదు. అలాగే ఇది వచ్చేసి థ్రెడ్డింగ్ లాకింగ్ లివర్ అనమాట. సో మనం లాక్ అయితే ఓపెన్ చేయాలి. సెల్ఫ్ లాక్ అయితే వేసాము, సెల్ఫ్ లాక్ అయితే ఓపెన్ చేయాలి. సెల్ఫ్ లాక్ ఓపెన్ చేశాను. ఇప్పుడు రేస్ట్ మొత్తం బ్యాక్ సైడ్కి అయితే అంటున్నాను. అలాగే ఇప్పుడు జాసెస్ చూసుకుందాము. మనకు వచ్చేసి జాసెస్ ఉన్నాయి. అలాగే చెక్కి రెడ్ జాసెస్ అయితే ఓపెన్ చేస్తున్నాను నేను. చూడొచ్చు మీరు, ఈ జాసెస్ కూడా ఎలా ఫిట్టింగ్ చేయాలని కూడా మీకైతే ఎక్స్ప్లెయిన్ చేస్తాను నేను. అంటే త్రో చెక్లో వచ్చేసి 3 జాసెస్ ఉంటాయి. ఈ 3 జాసెస్ కూడా మనకి ఎట్ ఏ టైం కూడా పెట్టలేము. ఒక్కో జాస్లో ఒక్కొక్కటి పెట్టుకుంటూ రావాలి. అది కూడా మీకైతే ఒక ఎక్స్ప్లెనేషన్ ఇస్తాను నేను, చూడండి ఖచ్చితంగా. చూడొచ్చు మనకి నెంబర్ 3 ఊడిపోయింది. అలాగే నెంబర్ 2, నెంబర్ 1. దీని మీద నెంబర్స్ కూడా ఉంటాయి మీకు. ఆ నెంబర్స్ కూడా చూపిస్తాను మీకు. ఇది వచ్చేసి మనకి రివర్స్ జాస్. అలాగే నేను రైట్ జాస్ కూడా చూపిస్తాను మీకు. చూడొచ్చు ఇప్పుడు మనకి దీని మీద నెంబర్స్ అయితే ఉన్నాయి. జాసెస్ మీద నెంబర్స్ ఉన్నాయి, అలాగే చెక్కి మీద కూడా నెంబర్స్ ఉన్నాయి. ఇది వచ్చేసి నెంబర్ 3. అంటే చెక్కి రావడానికి అయితే ఏదైతే ఉన్నాయో ఆ నెంబర్స్ ఉన్నాయి వాటికి. ఇది వచ్చేసి నెంబర్ 2. అలాగే ఇది వచ్చేసి మనకి నెంబర్ 1. త్రో చెక్ వచ్చేసి మనకి ఖచ్చితంగా అయితే 3 ఉంటాయి. 3 జాస్ చెక్ అయితే ఉంటుంది మనకి. అలాగే ఇక్కడ చూసినట్లయితే మనకి నెంబర్ 1 కనిపిస్తుంది. అలాగే దీని లోపల థ్రెడ్డింగ్ టైప్ అయితే మనకి కనిపిస్తుంది. చూడొచ్చు మీరు. సో 1 or 2 అలాగే 3 ఈ స్టెప్ బై స్టెప్ అంటే 1, 2, 3 ఏదైతే ఉన్నాయో ఈ థ్రెడ్లు అయితే మనం కూర్చోబెట్టాలి. ఈ గాడీస్ కనిపిస్తున్నాయి కండి, ఈ గాడీలో కూర్చుంటుంది అది. ఇవి వచ్చేసి ఇటువైపు ట్యాపర్ ఉన్నాయి, ఇవి వచ్చేసి ఇటువైపు ట్యాపర్ ఉన్నాయి అనమాట. అది వచ్చేసి రివర్స్ జాస్, ఇందా మీకు ఊడబిగినాయి. ఇది వచ్చేసి రైట్ జాస్. ఇప్పుడు మనం రైట్ జాస్ వేస్తాం. ఇప్పుడు చూడొచ్చు దీని మీద ఆల్రెడీ 1, 2, 3 నెంబర్స్ అయితే ఉన్నాయి. మీకు జాసెస్ ఎలా పెట్టాలని కూడా మీకు చూపిస్తాను నేను ఇప్పుడు. 1, 2, 3 నెంబర్స్ ఉన్నాయి. అలాగే జాసెస్ మీద కూడా మనకి నెంబర్స్ ఉంటాయి. చెక్కి మీద కూడా నెంబర్ 1 తీసుకున్నాము. ఇప్పుడు చూడొచ్చు మీరు, నెంబర్ 1 ఉంది. సో ఈ స్పిండిల్ స్టార్టింగ్ పాయింట్ ఏదైతే ఉందో ఆ స్టార్టింగ్ పాయింట్లో అయితే మనం పెట్టుకోవాలి. చూడొచ్చు జాస్ ఎలా పెట్టాలో కూడా మీకు చూపిస్తాను. ఈ విధంగా అయితే జాస్ పెట్టుకోవాలి.
తర్వాత చెక్కి రొటేట్ చేసినట్లయితే అదైతే లాక్ అయిపోతుంది. అంటే ఆల్రెడీ స్పిండిల్లో ఒక స్టెప్ అనేది అయితే కూర్చుండిపోయింది అనమాట. అలాగే ఇప్పుడు సెకండ్ జాస్ దగ్గరికి వెళ్ళాలి. చూడొచ్చు ఇక్కడ నెంబర్ 1 ఉంటుంది, నెంబర్ 2 అని. అది కూడా చూపిస్తాను మీకు. ఈ స్పిండిల్ అయితే రానియండి ముందు. ఇప్పుడు వచ్చేసి ఇక్కడ స్టార్టింగ్ పాయింట్ వచ్చేసింది. అంటే అక్కడ స్టార్టింగ్ పాయింట్ నుంచి మళ్ళీ ఇక్కడ స్టార్టింగ్ పాయింట్కి వచ్చింది. అంటే ఒక రౌండ్ సర్కిల్ మొత్తం తిరిగి రాకూడదు. రౌండ్ సర్కిల్ తిరిగి వస్తే మనకు అవుట్ అవుతుంది. ఇక్కడ నెంబర్ 2 ఉంది, చూసుకోవచ్చు మీరు. దీని కూడా నెంబర్ 2 ఉంది. సో ఈ నెంబర్ 2ని కూడా ఇలా సెట్ చేసేయాలి. చూసుకోవచ్చు ఇదైతే లాక్ అవ్వలేదు. అంటే మనం మళ్ళీ బ్యాక్కి వెళ్దాము. సో ఇలా పెట్టేసి లాక్ చేసినట్టయితే ఇప్పుడు లాక్ అయిపోయింది. సో ఇప్పుడు నెంబర్ 3కి వెళ్ళిపోదాం. ఇది కూడా స్టార్టింగ్ పాయింట్ రావాలి మనకి. ఇది వచ్చి స్టార్టింగ్ పాయింట్ వచ్చింది. సో ఈ స్టార్టింగ్ పాయింట్ మాత్రం ఖచ్చితంగా మనం మెయింటైన్ చేయాలి, ఎందుకంటే అవుట్ అయిపోయే ప్రమాదం ఉంటుంది మనకి. ఇది వచ్చేసి నెంబర్ 3 జాస్ని కూడా పెట్టుకుందాము. ఇది కూడా లాక్ అయిపోయింది మనకి. సో ఇప్పుడైతే దగ్గరకు అనుకుందాము. ఇది త్రో చెక్ కాబట్టి మనకి ఇలా ఉంది. అలాగే 4 జాస్ చెక్ అయితే నేను ఆల్రెడీ ప్రీవియస్ వీడియోస్లో ఎక్స్ప్లెయిన్ చేశాను నేను. సో ఎవరైనా 4 జాస్ చెక్ని ఎలా అవుట్ తీయాలని తెలియని వాళ్ళు ఎవరైనా ఉంటే కనుక నా ప్రీవియస్ వీడియోస్లోకి వెళ్ళి చూడొచ్చు. డైల్ స్టాండ్ ఏంటి, ఏ స్టాండ్ అవుట్ చేస్తారని కూడా చెప్పాను నేను. ఇది వచ్చేసి మనకు రాడ్ అయితే తీసుకున్నాము. ఆ రాడ్ని ఎలా పట్టుకుంటారో, ఎలా టర్నింగ్ చేస్తారని కూడా మీకు చూపిస్తాను ఇప్పుడు. రాడ్ని అయితే నేను పట్టేసుకున్నాను. టర్నింగ్ చేస్తా. కట్టు కనపడదుగా, కట్ చేసి లైట్గా అవుట్ అవుతుంది. అంటే టర్నింగ్ చేసిన సాఫ్ట్ కాదు కాబట్టి మనకు అలా అవుట్ అయితే చూపిస్తుంది. సో అవుట్ అనేది మనం ఇప్పుడు కట్ చేసేద్దాం, టర్నింగ్ చేసేద్దాము. చూడొచ్చు టూల్ ఫిట్టింగ్ అయితే చేసేసాను నేను. సో ఇప్పుడైతే ఫేస్ లాక్ ఉందాం. ఫస్ట్ మనం టూల్ అయితే సెట్ చేస్తామో అది మనకి ఆ సాఫ్ట్, మనం ఫిట్టింగ్ చేసే సాఫ్ట్కి సెంటర్ రేట్లో అయితే ఖచ్చితంగా ఉండాలి. సెంటర్ రేట్ ఎక్కువైనా సరే తక్కువైనా సరే ఆ టిప్ అనేది మాత్రం మనకి ఆ పాయింటెడ్ అనేది పోతుంది. సో ఈ విధంగా అయితే ఫేస్ లాగాలి. చూడొచ్చు మనకి కాంపౌండ్ రెస్ట్ మాత్రమే మూవ్ అవుతూ ఉంటుంది. మొత్తం టూల్ పోస్ట్ రెస్ట్ మాత్రం మనకి మూవ్ అవ్వదు. అవి టర్నింగ్ చేసేటప్పుడు, ఓడి టర్నింగ్ చేసేటప్పుడు మాత్రం యూస్ చేస్తాము. చూడొచ్చు మీరు, ఇది కాంపౌండ్ రెస్ట్ మూవ్ అవ్వడానికి మాత్రమే. ఫేస్ అయితే ఈ విధంగా లాగుతాం. అలాగే ఇప్పుడైతే టర్నింగ్ చేద్దాము ఓడి మీద. ఓడిని అయితే లైట్గా టచ్ చేశాను. బ్యాక్ సైడ్కి వచ్చేసి కట్ పెట్టుకుందాము. ఇప్పుడు చూడొచ్చు మీకు టూల్ పోస్ట్ రెస్ట్ మొత్తం కూడా మనకి మూవ్ అవుతుంది. ఇది టూల్ పోస్ట్ రెస్ట్ మొత్తం మూవ్ అవ్వడానికి కేరింగ్ హ్యాండిల్ ఇది. ఓకే గాయస్, మీకైతే అర్థమైంది అనుకుంటున్నాను. ఎవరైనా అర్థం కాని వాళ్ళు ఉంటే నాకు కామెంట్ సెక్షన్లో అయితే కామెంట్ చేయండి. అంతకంటే ముందు నా ఛానల్ ఎవరైతే సబ్స్క్రైబ్ చేసుకోలేదో వాళ్ళు సబ్స్క్రైబ్ చేసుకొని లైక్ చేసి షేర్ అయితే చేయండి. ఓకే గాయస్, థ్యాంక్ యూ.